ระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญทาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญทาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องทาง ก็ได้มาพบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 4 เดือนมกราคม พุทธศักราช 2566 ซึ่งตรงกับเดือน 4 เหนือ เดือน 2 ใต้ ขึ้น 13 ค่ำ ญาติโยมนะ วันนี้เป๋นเดือน 4 เหนือขึ้น 13 ค่ำ วันพรุ่งนี้เดือน 4 เหนือขึ้น 14 ค่ำ ซึ่งเป๋นวันแต่งวันดา ห่อข้าวหนม ต้มข้าวต้ม แล้วก็ทำสำรับกับข้าว เตรียมก๋านตี้จะตานข้าวใหม่ ข้าวใหม่นี่เฮาก็จะได้ตานกั๋นในวันตี้ 6 นะ ญาติโยม วันตี้ 6 ซึ่งตรงกับเดือน 4 เป็ง เดือน 4 เป็ง เดือน 4 ตานข้าวจี่ข้าวหลาม ญาติโยมนะ ถึงแม้ว่าเฮาบ่ได้ทำข้าวจี่ข้าวหลามด้วยตนเอง ก็มีคนรับอาสาตี้จะเผาข้าวหลาม เผาข้าวหลาม ตี้เฮาจะได้ไปซื้อไปปู๋จา เอามาตานหื้อป้อหื้อแม่ หื้อญาติโหโยติกาของเฮา ตี้ต๋ายเป๋นผีเก่าเน่าเมิน หื้อระลึกเถิงบุญบุพการีของป้อของแม่ ของญาติโหโยติกา และญาติโยมท่านสาธุชนก็นึกเถิงญาติตวยเนาะ ญาติปี้น้อง ตี้ได้ล้มหายต๋ายจาก บ่มีลูก บ่มีปี้ บ่มีน้อง บ่มีคนสืบสาย เฮามีโอกาสเนี่ยก็นึกเถิงเขาตวย ญาติปี้น้องนั้นถือว่าสงเคราะห์นะ เรียกว่าสงเคราะห์ญาติ แล้วก็นึกเถิงสรรพสัตว์ตังหลายตวย สรรพสัตว์ตังหลาย สัตว์ตี้เฮาได้ใจ๊ไฮ่ใจ๊แฮง ในก๋านทำก๋านทำงาน เป๋นวัว เป๋นควาย เป๋นสัตว์เดรัจฉาน เป๋นหมา เป๋นสุนัข เป๋นแมว อะหยังหมู่เนี้ย ญาติโยมตี้เกยอยู่กับเฮาอะนะ เกยอยู่กับเฮา เฮาได้ใจ๊ก๋านใจ๊งาน มันก็นึกเถิงสรรพสัตว์ตังหลายเหล่านี้ตวย จะกิ๋นจะตานนี่ ญาติโยมนะ และพร้อมกั๋นนั้นก็นึกเถิงเทวดา ตานหาเตวบุตรเตวดา ตานหาเตวบุตรเตวดานี่ ญาติโยม เขาก็ทำสำรับกับข้าวเนี่ยไปขันนึ่ง เอาปอนพร้อมอะ พร้อมตึงเอาอุทิศน่ะ บ่ใจ้ว่าเอาเตวดาก่อนเน่อ ใจ้ คือตานเถิงเตวบุตรเตวดา เตวดารักษาตนตั๋ว เตวดารักษาแม่น้ำนที เตวดารักษาต้นไม้ภูเขาเหล่ากา พระภูมิเจ้าตี้ นี่เป๋นคตินะ เป๋นคติ เป๋นตี้เฮาได้นับถือกั๋นมา ตั้งแต่บรรพกาลนมนานสืบสานมา ญาติโยม เพราะฉะนั้นก็เมื่อเถิงตี้เฮา ประเพณีตี้ตานข้าวจี่ข้าวหลาม ประเพณีตานข้าวใหม่ ญาติโยมก็มานึกว่า เออ ข้าวใหม่มันบ่มีนะหลวงป้อ มันบ่ได้เยียะไฮ่ไถนานะ แต่เฮาก็เจ้าจะไปละประเพณีตานข้าวใหม่ข้าวดอย บางตี้บางวัด เปิ้นก็จะใส่บาตรข้าวสาร ตักบาตรข้าวสาร ข้าวล้นบาตร ข้าวล้นบาตร อย่างในวิหารก็ดี ศาลาก็ดี เอาบาตรไปตั้งสองแก่น แล้วก็เอาข้าวสารไปใส่ตี้บาตร ข้าวสารล้นบาตร แล้วก็เอาข้าวเปลือกไปแหม ข้าวเปลือกไปใส่บาตร ข้าวล้นบาตรจากข้าวเปลือกข้าวสารน่ะ มันเป๋นประโยชน์นะ เป๋นประโยชน์แก่วัดวาอาราม แก่คนตี้ตุ๊กข์ยากลำบาก เฮาจะได้นำสิ่งเหล่านั้น มาเฉลี่ยเจือจานหื้อตาน หื้อแก่คนตี้ลำบากกว่าเฮา ญาติโยมนะ กำว่าลำบากกว่าเฮาเนี่ย เปิ้นตุ๊กข์เปิ้นยากลำบากกว่าเฮานี่มีหลายอยู่ อย่างญาติปี้น้องวงศ์วานตี้เปิ้นบ่มี อยู่ตั๋วคนเดียว ลำบาก เพราะฉะนั้น ขอโต้ษ โครงก๋านของคณะสงฆ์อำเภอฝาง จึงได้มีโครงก๋าน โครงก๋านนึ่ง เรียกว่าโครงก๋านตานตอด ญาติโยมนะ โครงก๋านตานตอดเนี่ย ก็ได้ประชุมปรึกษาหารือกั๋น ว่าเฮาควรตี้จะสงเคราะห์อนุเคราะห์ คนยากคนจ๋น คนห้อยเตี้ยเสียแขนเสียองค์ลักษณะ โครงก๋านตานตอดจึงเกิดขึ้น โดยเฉพาะอย่างยิ่งในวันเดือนสี่เป็ง เดือนสี่เป็งนี่ตางคณะสงฆ์อำเภอฝาง โดยเฉพาะอย่างยิ่งตี้เป๋นหลักเป๋นแกนก็คือ ตำบลเวียง เขต 1 เขต 2 เขต 3 ก็ได้รวบรวมกั๋นนะ รวบรวมกั๋น ทำเปาะตานตอด กำว่าเปาะตานตอดนั้นก็มีซ้า ญาติโยม ซ้าใหญ่นี่นะ ไปซื้อมาต๋ามท้องตลาด เป๋นซ้าพลาสติก เป๋นก๋วยใหญ่ ก็ประชุมกั๋นแบ่งสรรปันส่วนว่า แต่ละวัดวาอาราม อย่างวัดใหญ่ วัดใหญ่นี่ก็มีห้าเปาะ ถัดลงมาก็สามเปาะ สองเปาะ เออ เป๋นเปาะก๋วยตานตอด ในก๋วยตานตอดนั้นก็จะมีข้าวสารอาหารแห้งเป๋นหลัก จะได้กำหนดว่าข้าวสารอย่างน้อยก็ 10 กิโล เป๋นป๋ากับ เป๋นน้ำป๋า เป๋นอย่างของตี้จะซื้อมาใหม่ก็ได้ หรือจะมีของตี้วัดอยู่แล้ว ก็เก็บเอาสิ่งเหล่านั้น ตี้เฮา มันเกินกว่าสมณบริโภค สมณบริโภคก็เกินกว่าตุ๊เจ้าพระสงฆ์ตี้ฉันบ่ไหว เก็บไว้บ่ไหวน่ะ เก็บเอาสิ่งเหล่านั้นมาใส่เปาะข้าวบาตร นี่ก็ต่างก็ นี่ก็ได้จัดสรรปันส่วนกั๋น แล้วก็หื้อตางเจ้าอาวาสประสานกับป้อหลวงหมู่บ้าน ป้อหลวงบ้าน ว่าบุคคลใดสมควรตี้จะมารับ อย่างอาหารก๋านกิ๋น ข้าวสารอาหารแห้งตี้จะตานตอด เป๋นเสื้อผ้าอาภรณ์ ตี้นอนหมอนมุ้ง หรือผ้าห่ม ผ้าตุ้ม ตี้จะเอาได้มาตาน ก็คัดสรรกั๋น เว้นไว้แต่คนตี้บ่เยียะก๋านบ่เยียะงาน กิ๋นเหล้าเมายา บ่มีก๋านงาน บ่จ้วยบ้านจ้วยจอง ไอ้ลองตองแต่งนี่บ่ต้องคัด บ่ต้องคัดมา นี่ญาติโยม คือคัดคนตี้ยากจนจริงๆ ตี้ขัดสน คนเสียองค์ลักษณะ จ้วยตั๋วเองบ่ได้ เจ้นคนห้อยเตี้ยเสียแขน เสียหูเสียต๋านี่ ญาติโยมนะ อันนี้ตางคณะสงฆ์อำเภอฝางเฮามีโครงก๋าน เรียกว่าโครงก๋านตานตอด ในวันตี้ 6 วันฮือเนี่ย ญาติโยมนะ วันฮือ ได้จัดกั๋นไว้ละ จัดกั๋นไว้แต่ทุกวัดวาอาราม แล้วก็เตรียมข้าวหลาม เตรียมข้าวหนม เอามาเลี้ยง มาสู่ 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 มาตำกั๋น ณ ตี้บริเวณลานอนุสาวรีย์พระเจ้าฝาง เวลาบ่ายโมง บ่ายโมงตรง ก็ตางก๋องงานเลขา เจ้าคณะอำเภอ ก๋องงานเลขา เจ้าคณะตำบลทุกตำบล ก็จะได้จัดตั้งเต็นท์ ตั้งเต็นท์ตี้สมเด็จองค์พระประถม ลานเจดีย์ ลานอนุสาวรีย์พระเจ้าฝางพระนางสามสิว เวลาบ่ายโมงนี่จะมาจุมาจุมกั๋น ก็จะมีก๋านไหว้พระ มีก๋านสวดมนต์ไหว้พระ มีก๋านรับศีล แล้วก็ฟังพระธรรมเทศนา แล้วพระสงฆ์แต่ละวัดอารามเจ้าของเปาะตานตอด ก็จะได้นั่งพร้อมสัตว์ เปิ้นจะได้จัดเบอร์นะ ญาติโยมนะ จัดเบอร์หื้อคนตี้จะไปรับของนี่มันอาจจะบ่เสมอกั๋น ของตี้จะเอาใส่เปาะใส่หยังนี่ อย่าไปตานเปิ้น บ่เสมอกั๋น บางทีก็นัก บางทีก็น้อย และก็ยังติดป๋ายนวมตวย ติดป๋ายนวมก็คือใส่ปัจจัย ใส่ปัจจัย 300 500 เป๋นค่ารถค่าราง แก่คนตี้จะมารับตาน นี่เปิ้นคัดสรรกั๋นเรียบร้อยแล้วนะ คัดสรรกั๋นเรียบร้อยแล้ว ไปส่งรายจื้อมาตี้กองงานเลขาเจ้าคณะอำเภอ เนี่ย นี่ก็แจ้งญาติโยมท่านสาธุชน ใผจะมาร่วมกิ๋นร่วมตาน อยากจะมาให้มาฮอมก็ได้ มาผ่อเปิ้นก็ได้ ว่าก๋านตานตอดเป๋นจาใด อันนี้เป๋นส่วนนึ่ง ส่วนนึ่งตี้ตางคณะสงฆ์อำเภอฝางได้จัดทำขึ้น ทีนี้เฮาจะมาอู้เรื่องคือก๋านตานตอดในสมัยก่อนโบราณ สมัยก่อนโบราณ เจ้นว่า แม่ฮ้างตางไม้ ตี้เปิ้นบ่มีใผผ่อคอยดูแล เปิ้นก็จะแต่งครัวกิ๋นครัวตานเนี่ย เอาไปตานตอด ไปเถิงเมื่อค่ำเมื่อคืนนะญาติโยมนะ สักทุ่มสองทุ่มเนี่ย เปิ้นจะเอาก๋องเนี่ย ก๋องตานตอดเนี่ย เอาไปไว้ตี้คันได คันไดก็ดี หรือตี้ใก้ๆ บ้านตี้อยู่อาศัยของคนตี้จะฮับตาน เปิ้นจะจุดเตียนแล้วก็จุดบ่าทบ อย่างล่มๆ หื้อคนตี้จะฮับตานน่ะ ได้สะดุ้งตกใจ๋ เขาสะดุ้งเปียงใดจะได้อานิสงส์เปียงอั้น โอ้ เสร็จแล้วก็เปิ้นมาผ่อ โอ้ มีเตียนต๋ามยอกยอกยอก จะไปผ่อกี่ครัวกิ๋นครัวตาน คนตี้จะฮับตานน่ะ บ่ต้องคำนึงเถิงว่า บ่ต้องไปผ่อ บ่ต้องไปโชว์ บ่ต้องไปอวดว่าคนนี้มาตานตอด บ่ใจ้ เปิ้นบ่ฮู้กั๋นนะ ตานตอดเนี่ย เปิ้นบ่ฮู้ว่าใผเป๋นใผ ญาติโยม เสร็จแล้วเปิ้นก็มาปั๋นปอน ปั๋นปอนเอาของนั้นไป ของนั้นไปแล้วก็เอาไปใจ๊หื้อเป๋นประโยชน์ในชีวิตประจ๋ำวัน คนตี้ไปตานก็ปิ๊กกั๋นละ ปิ๊กว่าบ่ต้องไปอวดว่าวันนี้มาตานตอด บ่ใจ้อวด เปิ้นบ่อวด เปิ้นบ่โชว์นะ ปิดทองหลังพระเนี่ย ญาติโยม อันนี้เป๋นของผู้เฒ่าผู้แก่ พ่อแม่ศรัทธา แม่ฮ้างจ๊างม่ายต่างๆ ตี้จะฮับกิ๋นฮับตาน และส่วนของตุ๊เจ้าเหมือนกั๋น ตุ๊เจ้าตี้อยู่วัด บางทีก็จะมีวัดต๋นเดียวสองต๋น สมัยเมื่อ 30-40 ปี๋นี่ หลวงพ่อก็อยู่ตี้วัดสันป่าข่า สันเวียงมูลปัจจุบันนี่นะ อยู่ต๋นเดียวก่อน พระญาติโยม บ่มีลูกศิษย์ลูกหา มีศรัทธาตางเวียงฝางเนี่ย ก็คือมีแม่สุนาเมตตาเนี่ย แม่สุนาเมตตาเป๋นเจ้าของตลาดเวียงฝางนะ เป๋นตระกูลใหญ่ตระกูลเมตตา เปิ้นปากั๋นไป ปากั๋นไปตาน ได้ทราบข่าวเมื่อลูนนะ บ่ฮู้ว่าวันนั้นเป๋นใผ ประมาณสัก 9 โมงเกิ่ง เขาก่ำลังจะนอนพักผ่อนจะหลับละ ได้ยินเสียงกระทบล่มล่มล่มเนี่ย นึกว่าเปิ้นมาโป้นวัด บ่ใจ้ ลงมาผ่อ ผมว่าเปิ้นต๋ามเตียน ต๋ามเตียนต๋ามหยัง แล้วเปิ้นหื้อไปตั๊กก่อน ตุ๊เจ้านี่ไปตั๊ก อันตี้เอามากองต๋ามเตียนเนี่ย เป๋นว่าจะเป๋นของผีกับของคน แหม ตุ๊เจ้าจะไปตั๊กนะ ถ้าเป๋นของผีก็ดับไว้ ถ้าเป๋นของคนก็คือทำอนัตสัญญาแห่งกรรม อนัตสัญญาแห่งกรรม แล้วก็ตุ๊เจ้าก็หันหลังกลับไปหน้าธรรมกุฏิ และแหมชุดนึ่งเปิ้นก็จะตอบว่าเป๋นของคนเนี่ยนะ เปิ้นก็จุดบ่าทบแหม จุดบ่าทบแหมรอบ จุดบ่าทบแหมรอบแล้วก็แสดงว่าเป๋นของคนตี้เปิ้นมาตานตอด ตุ๊เจ้าก็ว่านะโม หื้อศีล หื้อศีลนี่ใผบ่ต้องไปฮับ อยู่มุมตุ้มคุ้มตั้มข้ามอะ อยู่ต๋ามนอก หื้อศีล หื้อศีลแล้วหื้อปอน หื้อปอน อายุ วัณโณ สุขัง พลัง แล้วก็ล้อนยอด ล้อนครัว ใผโยมมีก็จ้วยกั๋นล้อนขึ้นหงส์ บ่ต้องไปปะ บ่ต้องไปเสนอหน้าว่า เออ ข้าพเจ้ามาตานตอด เปิ้นบ่ฮู้หื้อกั๋น เปิ้นบ่ฮู้กั๋น ญาติโยม ตานตอด ตานตอดก็คือทอดไปบ่อาลัยใจ๋ข้อง เออ เนี่ย เป๋นกรรมวิธีก๋านทำบุญตานตอดของคนโบราณ อาตมาก็เกยได้ฮับตานตอด สมัยตี้อยู่ตี้วัดสันป่าข่า เวียงมูลแต่ก่อนนี่นะ วัดสันป่าข่าเวียงมูลแต่ก่อนนี่มันอยู่กุฏิหลังเดียว ญาติโยม มีศาลาพางหื้อหลัง อยู่อย่างนั้นนะ อยู่เป๋น 10 ปี๋วะ หลวงพ่อเป๊กเป๋นตุ๊เจ้าแล้วก็อินดูบ้านสันป่าข่า บ่มีวัดวาอาราม เป๊กตี้วัดพระบาทอุดมนะ แต่ก็ไปซอตี้บ้านสันป่าข่า โยมแม่เปิ้นชอบซอ ก็เอาซอมาซอก๋างบ้าน เป๊กแล้วก็เข้าไปเป๋นตุ๊เจ้าหนุ่มอะ อยู่หั้นอะ วัดพัฒนาวัด มีอยู่ต๋นเดียว ญาติโยม ก็มีศรัทธา ลูกศิษย์ลูกหา คนหนุ่มคนก๋ำก็ผลัดเปลี่ยนเวียนกั๋นไปนอนเป๋นกู้เป๋นกิม มีครั้งนึ่งญาติโยม ครั้งนึ่งก็คือหัวใจ๋จะช็อตอะ จะช็อตก็เพราะว่าความบ่ฮู้บ่เข้าใจ๋ ยุงก็นัก ยุงก็นัก สุดก็บ่มี และป๋ายบ่ปอซ้ำญาติโยมนะ แต่ก่อนนั้นมันมีเฮือดเลย เฮือด เลือด เลือดนะ ตี้มันสูบ ตี้มันมากิ๋น เมื่อคืนมาตอด เลือด เลือด เฮือดนะ เฮาก็เอายากั๋นสัตว์เนี่ย จัดนะ ยากั๋นสัตว์ ไปใส่แวดแวดตังปื๊นเตียงบนหัวเตียง แล้วก็เข้าหลับนอน ผลปรากฏว่าสูดเอายากั๋นสัตว์เข้าปอด เข้าปอด เข้าอกหัวใจ๋เนี่ย ตกเมื่อคืนเนี่ยมันบังคับตั๋วเองบ่ได้ ญาติโยม เพราะได้สูดเอายากั๋นสัตว์ แม้แต่สัตว์ยังบ่มานะ สัตว์ก็ยังต๋าย คนก็อันตราย หายใจ๋บ่ออก ญาติโยม อยู่ต๋นเดียวองค์เดียวหายใจ๋บ่ออก ต้องออกจากตี้นอน แล้วก็มานั่งเม่อลอยอยู่ตี้นอกตี้พัก จนได้อากาศดีบริสุทธิ์ โอ้ เกือบจะมรณภาพเมื่อหนุ่มๆ อะ ญาติโยมนะ อันนี้เพราะความบ่ฮู้ ความบ่เข้าใจ๋ ตี้เฮาได้ทำไป นี่นะ ญาติโยมต้องระมัดระวัง อยู่คนเดียวนี่ก็ต้องสำคัญ บ่าเดี่ยวอย่าไปอยู่คนเดียวเน่อ ญาติโยม หื้อมีกู้มีกิ๋น หื้อมีคนดูแล ปฏิบัติผ่อกอย นี่ อะหยังเกิดขึ้นนี่เฮาก็จะได้จ้วยเหลือเต้าตันกั๋น ในปัจจุบันนี้ดีนะ ญาติโยมเน่อ เฮามีโทรศัพท์ มีโทรศัพท์มือถือของใผของมัน ลูกเต้าเข้าปั้นก็ซื้อหื้อป้อหื้อแม่ หื้อป้ออุ๊ยแม่อุ๊ย แล้วก็หมายเลขไว้หื้อเปิ้นเหีย หมายเลขหื้อเปิ้น ถ้าหยังระลึกตึกตัก มันหายใจ๋บ่ออก มันจะช็อตเมื่อค่ำเมื่อคืน เจ็บปวดหรือสัตว์ร้ายเข้าบ้าน โจรขโมยนี่ เต็ก เต็กเลขได้ บอกหื้อลูกเต้าเข้าปั้น บอกหื้อลูกหลาน บอกหื้อตำรวจกู้ภัยต่างๆ ได้ ญาติโยมนะ นี่คือประเด็นนี้เฮาสะดวกสบาย มีมือถือ มือถือขึ้น อันนี้ก็แจ้งญาติโยมท่านสาธุชนว่า วันฮือเนี่ยเปิ้นจะตานตอด วันเดือนสี่เป็ง เป๋นข้าวสารอาหารแห้ง เป๋นขนมนมเนย เปิ้นก็เซาะมาแต่ละวัด เอามารวมกั๋น ตุ๊เจ้าจะตานเน่อนี่นะ ญาติโยม ของตุ๊เจ้าเอาตานหื้อคนบ้าน แต่ของได้มาบ่เต้ากั๋น เปิ้นจะปักเบอร์ก่อน ปักเบอร์แล้วก็เขียนเบอร์ใส่บาตร หื้อญาติโยมผู้ตี้จะมาฮับตานตอดนั้น จับฉลาก จับฉลากได้เบอร์ใดเบอร์ใด ส่วนเปิ้นจะตั้งต้นไว้ละ แล้วก็มีเก้าอี้หื้อผู้เฒ่าผู้แก่ตี้จะมาฮับกิ๋นฮับตานน่ะ นั่งเก้าอี้ไว้เป๋นระเบียบเรียบร้อย แล้วก็จับได้ฉลาก ตุ๊เจ้าตกตี้ไหน วัดไหนตกไหน เปิ้นก็จะเข้าเป๋นตั๋วแทน ไปยกตรงโต๊ะมอบหื้อ บ่ใจ้ไปเกณฑ์นะ บ่ใจ้เกณฑ์นะ ตรงโต๊ะ ยกหื้อมอบหื้อแก่คนท่านเหล่านั้น ก็เมื่อฮับแล้วบ่ต้องปั๋นปอน ญาติโยม บ่ต้องไปปั๋นปอนปั๋นหยัง เสร็จแล้วเปิ้นก็ฮับของนั้นไป เรียกว่าฮับตาน ตานตอดจากตุ๊เจ้าพระสงฆ์คณะสงฆ์ ในวันตี้ 6 วันเดือนสี่เป็ง ณ ตี้บริเวณลานอนุสาวรีย์พระเจ้าฝางพระนางสามผิว ซึ่งเป๋นโครงก๋านของคณะสงฆ์อำเภอฝางเฮา ทีนี้ก็แต่ละตำบล ตุ๊เจ้าก็ฮับทราบหมดอะ เวลาหลวงป้อประชุมก็คือนโยบายหื้อตำบล ตางตำบล อย่างตำบลแม่ข่านี่เปิ้นทำเป๋นอลึกอึกหนาเน่อ ตานข้าวสารเป๋นกระสอบ ตานรถถีบอย่างเนี้ย จกเบอร์นะ ญาติโยมนะ จกเบอร์เอา อันนี้ก็จ้วยอนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋น ว่าเฮามีโอกาสมีตี้อยู่ตี้กิ๋น มีตี้พักตี้นอน โดยเฉพาะอย่างยิ่งตุ๊เจ้าพระสงฆ์เป๋นตั๋วก๋าง ฮู้ว่าเฮาทำได้อะ ญาติโยม ของกิ๋นของใจ๊ก็ได้จากญาติโยมสาธุชน ศรัทธาตี้ได้กิ๋นเกยกิ๋นเกยตาน ของกิ๋นของตานตังหลายตังปวงนั่นน่ะ บางทีมันเกินนะ มันเกิน ตุ๊เจ้าบางต๋นว่า โอ้ วัดเฮานี่มันบ่สมดุลว่ะ บ่สมดุลจาใดท่าน เพราะว่าบ่มีคนกิ๋นคนใจ๊ว่ะ ญาติโยมนะ บ่มีคนกิ๋นคนใจ๊ ของมันนัก ของมันนัก ยิ่งตุ๊เจ้าต๋นแก่ๆ นี่ เขาก็จะไปตานกั๋นนัก ตานแล้วก็สังไล่ สังไล่ หน้าวางก็เต๋ม ในห้องก็เต๋ม เตียงนอนก็เต๋ม ปื๊นเตียงก็เต๋มเนี่ย สังไล่ ตุ๊เจ้าบ่มีตี้นอนน่ะ ตุ๊เจ้าสังไล่ นี่เฮาก็เอาสังแล้วนะ ญาติโยม โดยเมตต๋า จะไปขี้จิ๊ จะไปขี้จิ๊ขี้จ๋ำ เอามาเต เอามาคัดเป๋นอย่างเป๋นอย่าง เอามาตานหื้อแก่ญาติโยม ป้อแม่ปี้น้องศรัทธา อาจจะมีก๋านพัฒนาวัดเดือนละครั้ง และของวัดตี้มีอยู่เนี่ยมันเกินกว่าความจ๋ำเป๋นตี้จะต้องใจ๊ เอามาโจะเบอร์เน่อญาติโยมเนี่ย มีน้ำคุเหลืองหยังก็เอามาตั้งย้ายๆ แป๋งเบอร์ เบอร์เป่าเบอร์มีพ่อง ญาติโยมก็มาโจก เดือนหน้า เดือนหน้ามาแหม มาพัฒนา ว่าบ้านวัดชุมชนนี่จะต้องจูนเข้าหากั๋น หื้อมีความสุขความเจริญ อยู่ด้วยกั๋นได้เป๋นปี้เป๋นน้อง วงศาคณาญาติในโอกาสต่อไป เอาละญาติโยมท่านสาธุชน วันนี้รายก๋านธรรมะประทีปส่องตาง ในวาระโอกาสขึ้นปี๋ใหม่ วันนี้วันตี้ 4 นะ วันตี้ 4 ก็ได้มาปะมาปบ ขอความสุขความเจริญความรุ่งเรือง ความอยู่ดีมีสุข อยู่ดีกิ๋นลำ จงบังเกิดมีแก่ป้อแม่ปี้น้องศรัทธาญาติโยม รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร เลิศฟ้านภาลัย ก้องไปทั่วเขตสยาม น้ำสามผิวงดงาม ยามได้มา ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญร่วมทำบุญถวายผ้าป่าสามัคคี ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญร่วมทำบุญถวายผ้าป่าสามัคคี เนื่องจากคณะผู้ดำเนินรายการธรรมะคลายเครียด และผู้ฟังรายการทางสถานีวิทยุ ศรัทธาสาธุชนทั่วไป มีจิตศรัทธาจะได้จัดตั้งต้นผ้าป่าสามัคคีประจำปี เพื่อทอดถวาย ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เพื่อนำรายได้บำรุงสถานีเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ และเพื่อ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครคุกคี สละเลือดทุกอย่างเป็นชาติทะเล ทะยานประเทศชาติไทยทวีมีชัยชโย ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมทำบุญฉลองถาวรวัตถุและเสนาสนะปอยหลวง ฉลองสมโภชการก่อตั้งวัดวังสิงห์คำ ครบ 149 ปี ณ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 15 กุมภาพันธ์ ช่วงเช้า 9 นาฬิกา เป็นวันถวายตานจ้อตานตุง 22 กุมภาพันธ์ ช่วง 19 นาฬิกา พิธีเจริญพุทธมนต์ เทศนาธรรมสมโภช 23 กุมภาพันธ์ 9 นาฬิกา 9 นาที โอกาสเวนตาน ถวายสิ่งก่อสร้าง ถวายเครื่องไทยทานแด่พระสงฆ์ 24 กุมภาพันธ์ เป็นวันตกแต่งดาเครื่องไทยทาน วันฮอมตาน วันเสาร์และวันอาทิตย์ที่ 25 และ 26 กุมภาพันธ์ 2566 ตั้งแต่เวลา 9 นาฬิกาเป็นต้นไป คณะศรัทธาวัดวังสิงห์คำและหัววัดต่างๆ แห่เครื่องไทยทานเข้าร่วมทำบุญ ในโอกาสนี้ก็เชิญชวนศรัทธาสาธุชนร่วมทำบุญรับเป็นเจ้าภาพสังฆทาน ถวายพระมหาเถรานุเถระที่นิมนต์มาเจริญพุทธมนต์ สังฆทานถวายหัววัด และขอเชิญชวนทุกท่านร่วมงานและร่วมทำบุญในครั้งนี้โดยทั่วกัน ติดต่อบริจาคร่วมทำบุญได้ที่วัดวังสิงห์คำ 081 783 6540 ได้ทุกวัน ก็เป็นงานบุญงานกุศล ฉลองถาวรวัตถุ และเสนาสนะปอยหลวง ฉลองสมโภชการก่อตั้งวัดวังสิงห์คำ ครบรอบ 149 ปี ณ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 15 กุมภาพันธ์ ถึง 26 กุมภาพันธ์ ขอเชิญท่านร่วมงานบุญนี้โดยพร้อมเพรียงกัน ลุงแดงเป๋นเจ้าอาวาส สร้างโบสถ์สร้างวิหารศาลาบาท นิมนต์หัววัดโฮมทำบุญประจ๋ำปี๋ รำวงนำนา ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ เจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดีทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญกิ๋นบุญตาน ตี้ท่านได้บำเพ็ญมาแต่อดีตและทำปัจจุบัน คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ และสิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ ครูบาเจ้าศรีวิชัยเป๋นต้น จงได้มาปกปักฮักษา ท่านสาธุชนผู้ฮับฟังรายก๋านทุกท่าน หื้อมีความสุขก๋ายสุขใจ๋ สุขก๋ายหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขตางใจ๋นั้นหื้อปราศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยาอาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันนี้บังเกิดมีกับต้านตังหลายทุกท่านทุกคน นานแสนนานแลเทอญ วันนี้ได้มาปะมาปบกับป้อแม่ปี้น้องตังหลายเช่นเคย เพราะว่าเดือน 5 แฮม 1 ค่ำวันนี้แล้ว แถมบ่กี่วันก็เดือน 6 จะออกแล้ว แล้วก็ปี๋ใหม่แถมแล้ว วันเวลาล่วงเลยไป บัดนี้เฮาทำอะใดอยู่ เฮาทำสิ่งตี้เป๋นประโยชน์หื้อแก่บ้านแก่เมือง แก่ตั๋วเองและคนอื่นแล้วยัง อันนี้เป๋นกำสอนในตางพระพุทธศาสนา เมื่อตะวานี้ได้เอากำตี้ว่า ตี้เป๋นศีลเป๋นธรรมมาอู้กับปี้น้องศรัทธานาบุญตังหลาย มีคนสนใจ๋นักหนาปาป้าน ฮู้สึกว่าดีใจ๋ตวย วันนี้ก็จะได้นำเอามาเสนอแถม เปื้อหื้อเฮาได้เข้าใจ๋ในธรรมะ เปิ้นสอนกั๋นจาอี้ ก่อนตี้จะได้นำรายก๋านนี้มาเสนอปี้น้องตังหลาย เฮาปากั๋นไหว้พระเหียก่อน เปื้อหื้อเกิดความเป๋นสิริมงคลกับเนื้อกับตั๋ว กับครอบครัว กับปี้น้องเปื้อนบ้านใก้เฮือนเคียง เปิ้นอยู่ม่วน เฮาก็อยู่ม่วนตวยเปิ้น เปิ้นสบาย เฮาก็สบายตวยเปิ้น ถ้าเปิ้นบ่สบาย เฮาก็บ่สบาย เพราะฉะนั้น เอาตึงครอบครัว เอาตึงปี้น้องเปิ้นบ้านใก้เฮือนเคียง พร้อมใจ๋กั๋นเน่อ ว่าตวยตุ๊ลุงเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้สบายใจ๋ละ ได้ไหว้พระเจ้าเน่อ เออ อากาศบ่ค่อยดีเนาะ หว่างนี้เนาะ เมื่อวันฮ้อน เมื่อเจ๊า เมื่อคืนหนาว ใค่เป๋นหวัดเป๋นอานกั๋น ปี้น้องผู้ฟังตังหลาย จะสังเกตว่า วันนี้เสียงตุ๊ลุงผิดไป ถูกต้องแล้ว เพราะว่าตะวานี้ก๋านงานมันนัก หั้นน้อยนี่น้อย ลงฟังปาฏิโมกข์พ่องกา ไปปู๊น วัดครูบาต้าจ๋ำปี๋ ครูบาเจ้าดวงดีปู๊น โอ้ กำเดียวก็ฮ้อน กำเดียวก็หนาว เลยเปลี่ยนแปลงไปหน้อย บ่ถ้าวิตกกังวลหยังเน่อ ก็วันนี้บ่ดาย เข้าไปโรงพยาบาลมาก็หายละ ฟังไปเรื่อยๆ เน่อ ปี้น้องวงศาคณาญาติ ตุ๊ลุงจะได้มาปะกับญาติโยมกู้วัน กู้วัน ถ้ามีก๋ำลังมาได้ก็จะมาอยู่ตึงวัน ออกอากาศสดๆ บ่ได้อัดเทปอะหยังไว้ ออกอากาศสดๆ มาปี้น้อง มาปะปี้น้องตังหลายสดๆ เปื้อจะเอาธรรมะมาเสนอหื้อปี้น้องวงศาคณาญาติตังหลายได้ฟัง แล้วนำไปปฏิบัติ เมื่อตะวานี้ได้นำเอากำตี้ว่า บุคคลตี้บ่ควรไว้ใจ๋มีอยู่สี่คน บุคคลตี้บ่ควรไว้ใจ๋มีสี่คน หรือว่าไม่ควรไว้ใจ๋กับบุคคลสี่ประเภทนี้ อย่าไว้ใจ๋ตาง จะวางใจ๋คน จะจ๋นใจ๋เอง นึ่ง คนตี้เกยทำความบ่ดีมา คือทำความชั่วมาก่อน อะหยังพ่องเป๋นความชั่ว บางทีตั๋วเก่านั้นอาจจะบ่ฮู้ แต่สังคมทั่วๆ ไป แวดหน้าแวดหลังฮู้ อันนี้คือความบ่ดี บุคคลผู้เคยทำความชั่ว สอง คนตี้อู้พ่อยๆ บ่ผ่อหน้าผ่อหลัง เตื้อเปิ้นก๋ำลังอู้กั๋นอยู่ เอิ้นเสียงดัง อู้แต่พ่องเล่นพ่อง อย่างหมู่เนี้ย เรียกว่าพูดพ่อยๆ บ่ควรตี้คบ คนจ๋ำพวกนี้บ่เกรงใจ๋ใผ สาม คนตี้หันแก่ตั๋ว หันแก่ได้ บ่ยอมเสียสละหื้อคนอื่น บ่ควรตี้คบ คบไปแล้วมีแต่จะเสียเปรียบ สี่ คนตี้สงบนิ่งเกินไป จะว่าจะใดเฮาฮู้ บ่ว่าจะใดฮู้ อันนี้บ่ควรตี้คบคนจ๋ำพวกนี้ แล้วก็หามิตรแก้วสหายตี้ดีๆ ได้ยาก คนจ๋ำพวกนี้ ได้เสนอไปแล้วเป๋นตี้เปิงอกเปิงใจ๋ของปี้น้องวงศาคณาญาติตังหลาย แผวปุ้นเน่อ ป่าแดด วังคามปุ้น ตี้โทรศัพท์มาตะวา ตี้สารภีก็มี หนองบัว หนองตองมันก็มี หลายบ้านหลายจอง จ๋ำบ่ค่อยได้ วันนี้จะเอากำตี้ว่า ลักษณะของเพื่อนตี้บ่แต๊ ลักษณะของเพื่อนตี้บ่แต๊ มีอยู่สี่คน ถ้าหันอย่างอี้แล้วบ่ถ้าคบมาเป๋นเปื้อนเป๋นฝูง คนเปอะเลอะ นึ่ง เพื่อนตี้เห็นเพื่อนแล้วบ่ยิ้มหื้อ หันกั๋นแล้วบ่ยิ้มหื้อกั๋น ถ้าเปื้อนแต๊นี่จะยิ้มหื้อกั๋น ดีใจ๋ เพื่อนตี้เห็นแล้วไม่ยิ้มให้ อันนี้บ่ใจ้เปื้อนแต๊เน่อ จ๋ำไว้ สอง บ่ยินดีตี้หันเปื้อน บ่แสดงความดีอกดีใจ๋ตี้หันเปื้อน สาม ไม่มองต๋าเพื่อน สี่ แสร้งทำสิ่งที่ตรงกันข้าม อันนี้จะไปคบเพื่อนตี้เห็นเพื่อนแล้วไม่ยิ้มให้ สอง ไม่ยินดีตี้เห็นเพื่อน สาม ไม่มองต๋าเพื่อน สี่ แสร้งทำสิ่งที่ตรงกันข้าม แสร้งทำสิ่งที่ตรงกันข้าม เป๋นข้อสี่ อันนี้เปิ้นว่าบ่ใจ้เปื้อนฝูงแต๊ เปื้อนฝูงแต๊มันมีไปอย่าง มันเข้าด้ามเข้าดูกกั๋น หันแล้วยินดีกั๋น ตี้ตุ๊ลุงนำมาเสนอนี้ เพราะบางคนไปยินดีเปิ้นฝ่ายเดียว เปิ้นบ่ยินดีตวย จะได้นำเอามาอธิบายหื้อฟังว่า เพื่อนตี้เห็นเพื่อนแล้วไม่ยิ้มให้ คือมันบ่ยินดีจะคบเฮาอะ ผ่อเต๊อะ สังเกตเต๊อะ คนตี้หันและปะกั๋นแล้วนะ ปะกั๋นแล้ว แล้วก็บ่ยิ้มหื้อแก่กั๋น แสดงความบ่สนใจ๋อะ บ่สนใจ๋อย่างเฮาสักอย่าง อันนี้บ่ใจ้เปื้อนแต๊ จะไปคบมัน มันบ่ยินดีกับเฮา ผ่อหน้าเฮาแล้วบ่ยิ้มใส่เฮานี่ บ่ว่าใผอะเต๊อะ บ่ถ้าว่าเปื้อนฝูงใผก็จ้างเต๊อะ เฮาผ่อมันแล้วเฮายิ้มก็ใส่มัน มันเฉยเหีย บ่ถ้าคบอะเน่อ คบแล้วมีอันตราย มันบ่ยินดีกับเฮา เนี่ย เมื่อหันแล้วก็บ่ยิ้มก็ใส่กั๋น แป๋งหน้าซื่อไว้เหีย อันนี้แสดงว่ามันบ่ ต้อนฮับเฮาละ เหมือนกับแห่โคตานเข้าวัด บ่มีเจ้าถิ่นบ่แห่ต้อนฮับ เจ้าถิ่นบ่แห่ต้อนฮับ ป่อยเฮาแห่เข้าคนเดียว ต๋ามปกตินี่ ปอยหลวงปอยลามนี่เปิ้นจะมีจ้างฟ้อนฮับลูก เอาโคตานมาแล้ว ไป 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 เอาก๋อง เอาก๋องไปตวย แล้วก็จ้างฟ้อนประจ๋ำวัดก็ฟ้อนฮับ บางเตื้อก็บ่ไปอะ อยู่ประจ๋ำ อยู่ปะลำ อันนี้ก็แสดงว่ามันม่วนกั๋น มันหนัวกั๋น จ้างฟ้อนเฮาเอาไปพ่อง จ้างฟ้อนบ้านเปิ้นฮับพ่อง มันม่วนกั๋น อุปมาฉันใด เปื้อนฝูงกั๋นแต๊ๆ นี่ปะกั๋นแล้ว จะยิ้มใส่กั๋น ม่วนใส่กั๋น แล้วก็แนะนำ อันนี้วัดหั้นเน่อ อันนี้อยู่ตี้หั้นเน่อ เออ เป๋นคนบ้านหั้นบ้านนี่ เกยกั๋นมาเมินละ มันแนะนำหื้อกั๋นนี่ มันม่วนอกม่วนใจ๋ ถ้าบ่ยิ้มแย้มแจ่มใสหื้อกั๋น แล้วก็บ่ว่าใผสักคนอะ เข้าบ้านมา ผัวเข้าบ้านมา เมียบ่ยิ้มเข้าใส่ เมียเข้าบ้านมา ผัวบ่ยิ้มเข้าใส่ อันนี้นักแก่พ่อง บ่ยินดี บ่ยินฮ้ายกับใผ ธรรมเนียมของไทยเฮามันเกิดขึ้นมาเมินแล้ว ฮู้ข่าวว่าจะไปกรุงเทพฯ จะมาแล้ว มาเวลานั้นเวลานี้อยู่ท่า บ่ากองรถจอดก็ล่นไปละ ไปฮับเอาครัวเอาของ ติ้วเข้าบ้านมา อันเนี้ยเป๋นวัฒนธรรมของประเทศไทย ของคนไทย ของเมืองไทย ยิ้มแย้มแจ่มใสเข้าหากั๋น แล้วมันดีๆ กั๋น สบายใจ๋ ลุกตี้ไหนมาแล้วบ่มีใผสักคนนี่ นักแก่อยู่พ่อง เข้าวัดมาบ่มีใผยิ้มแย้มแจ่มใส ก็นักแก่อยู่พ่อง มันบ่ถูกกั๋นนี่แต๊ บ่ลงกั๋น เปื้อนแต๊นี่ต้องยิ้มเข้าใส่กั๋น นี่อธิบายข้อนึ่งนะ ข้อนึ่งตี้ว่าเพื่อนที่แท้ เห็นแล้วไม่ยิ้มให้กัน เพื่อนที่แท้นะ เพื่อนที่แท้นี่ ลักษณะของเพื่อนไม่แท้ ถ้าเพื่อนที่แต๊เห็นแล้วไม่ยิ้มให้ อันนี้ก็แสดงว่าบ่ใจ้เปื้อนแต๊ละ เปื้อนแต๊ๆ มันจะยิ้มเข้าใส่กั๋น มันจะตั๊กกั๋น มันจะอู้กั๋น มีอะหยังอู้กั๋นโล่งส่งกั๋นปอ เพราะหน้าซื่อสะเบิดเกิดนี่ก็แสดงว่าบ่ต้องเอาอะหยังไปหื้อกั๋นเลยเต๊อะ มันบ่ยินดีอะ หันหน้ากั๋นแล้วบ่ยิ้มเข้าใส่กั๋นนี่บ่ยินดีอะ อันนี้เปื้อนบ่แต๊ บ่ต้องคบ สอง สังเกตผ่อเน่อ ไม่ยินดีตี้เห็นเพื่อน เนี่ย บ่แสดงอะหยังออกมาสักอย่าง สักอย่างเลย เมื่อปะใส่กั๋นแล้ว บ่แสดงอะหยังออกมาสักอย่างเลย แป๋งหน้าซื่อ หน้าใสเหีย บ่ยินดี บ่ยินฮ้ายเหีย นอกจากบ่ยิ้มเข้าใส่กั๋นแล้วก็แสดงว่าเหมือนกับคนอื่นไปเหีย เกยคบหาสมาคมกั๋นไปเวลาเนี่ย โอ้ แสดงหื้อหันชัดๆ เลยว่าบ่ยินดีต้อนฮับละ บ่ยินดีตี้หันเปื้อนฝูงกั๋น อันนี้ก็เกยมี ตุ๊ลุงก็เกยสังเกตมาแล้ว อย่าไปว่าแต่คนบ้านเลย แม้แต่ตุ๊เจ้าพระนายเหมือนกั๋น แต่ก่อนเมื่อเฮาตุ้ยปีดีงามนี่ หันหน้าไหนก็ตั๊ก เนี่ย เวลานี้เฮาผอมไปเหียละ หุ่นบ่ดี รูปร่างไปบ่ดีเหียละ ผ่อสีแล้ว บ่ท่าละ บ่เกยกั๋นเหมือนแต่ก่อนละ อันนี้ก็บ่ต้องยอมฮับมันเลย บ่ต้องยอมฮับยินดียินฮ้ายหยังมันเลย ตี้เขาว่ามีบ่มีผ่อสีก็ฮู้ แม่คำซ้อนกู้ บ่นึ่งก็สอง สีบัวตอง บ่สองก็ห้า เกยมีนะ อย่าไปว่าแต่ป้อออกแม่ออกเลย แม้แต่ตุ๊เจ้า แม้แต่เป๋นคนบ้านก็เหมือนกั๋น ไปปะหั้นปะนี่ ทำเป๋นบ่ฮู้จักบ่เกยไว้แล้ว เพราะมันคล้ายๆ กับว่าเฮาเนี่ยผอมไปเหียแล้ว ใก้จะต๋ายแล้ว บ่มียินดี บ่ยินฮ้าย ยังบ่มีตี้อุ่นใจ๋กับเฮา อย่างทำนองเนี้ย เฮาก็ลักน้อยใจ๋คนเดียวเฮา เมื่อหันแล้วบ่ยิ้ม บ่แสดงความยินดีหยัง เฮาก็เฉยๆ ไว้เหีย ฮู้แก่ใจ๋เอาคนเดียว อย่าไปออกหน้าออกต๋ายินดีกับเขา สาม ไม่มองตาเพื่อน อันนี้บ่ผ่อหน้าเหียเลย บ่ประสบต๋ากั๋นเลย ผ่อไปตี้อื่น สี่ แสร้งทำสิ่งตรงกันข้าม คิดแต่งแป๋งตรงกันข้ามเหีย เตื้อหันหน้าเฮาไปผ่อหน้าคนอื่นเหีย มองตรงกั๋นข้ามเหีย คนอื่นมาไปอู้คนอื่นเหีย บ่ผ่อเฮา บ่อู้เฮา อันเนี้ย อย่าไปคบกับมันละ บ่ใจ้เปื้อนแต๊ละ เปื้อนแต๊นี่มันยังผ่อหน้าผ่อต๋ากั๋นอยู่ มันลายมันมี แล้วเฮาก็เหมือนกั๋น เกยสังเกตละ บางเตื้อมีแขกอยู่ และแขกอื่นเข้ามา เฮาบ่ได้ผ่อหน้าผ่อต๋าเขา หรือแซงไปผ่อตี้อื่น อู้กับแขกเก่าเหีย แขกใหม่บ่อู้กำเดียวเขาก็หนีละ เขาก็ฮู้เรื่อง เตื้อเฮาก็จะเสียดายละ จ๋ำไว้เน่อ กำเดียวตุ๊ลุงจะปิ๊กมาถาม ถามว่าลักษณะของเปื้อนตี้บ่แต๊เนี่ย สี่อย่างมีหยังพ่อง นึ่ง เมื่อหันแล้วบ่ยิ้มหื้อ สอง บ่ยินดีตี้หันเปื้อน สาม บ่มองต๋าเปื้อน สี่ แสร้งทำสิ่งตรงกั๋นข้าม ถ้าเป๋นเปื้อนเป๋นฝูงกั๋นแต๊ มันหันแล้วมันดีใจ๋นะ บางทีสวมเข้ากอดกั๋นจ๋นปอแน่น ตบอกตบใจ๋กั๋น ตบหลังกั๋น อันนี้เป๋นเปื้อนตี้แท้จริง ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลายได้ฟัง ตึงวันตึงวันแหละ ฟังเต๊อะ มีสาระ มีประโยชน์เป๋นอย่างมาก บางทีเขาก็รำคาญเฮาเหมือนกั๋น บางที โอ้ หันแล้ว เขาลืมเฮาไปก็มีนะ ก่อนเฮาตุ้ย แล้วมะลูนเฮาบ่ตุ้ย พอฮู้ว่าเป๋นเฮา โอ้ เข้ามาไหว้เหียตี๋นมันก็มี เฮาต้องพิจารณาเหียก่อนว่าเขาลืมเฮากา กาอย่างใดกาเหียก่อน ฟั่งตัดสินใจ๋หยังเป๋นแต๊เป๋นว่าเตื้อ ลุกเน่อปี้น้องตังหลาย โมงเกือบเกิ่งละ ลุกจากตี้นอนเหีย หนาวหน้อยก็อดเอา คนเฒ่าคนแก่นี่ระวังสุขภาพเน่อ ตุ๊ลุงก็จัดระวังอะ ตังตี๋นก็สุบละถุงตี๋น ตังหัวก็สุบหมวก บ่หื้อโรคภัยไข้เจ็บมาเบียดเบียนโวยลำไป ฮัลโหล โอ้ ป้อหนานจูล่ะ แม่นเนาะ เออ ฮะ เออ เนาะ เอา แม่นแต๊ๆ นะ เออ บางที เออ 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 ปอได้ยศถาบรรดาศักดิ์หน้อย เอาเหียละตะ ตุ๊เจ้าก็มีเน่อ บ่เล่นกับมันอะเนาะ เออ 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 แม่นเนาะ ถูกต้องแล้วเนาะ ป้อหนานเนาะ เออ อย่างเฮากับเฮานี่ห้องงอมใส่กั๋นได้ เออ ผ่อหน้ายิ้มแย้มแจ่มใสก็ใส่กั๋นเนาะ เฮาก็บ่ลืมคนเนาะ เอา บางคนนี่ตึงนักแก่ได้เว้ย เออ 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 ไป ฮักกั๋นแปงกั๋นเนาะ โอ้ เออ ตุ๊ลุงนี่มันเป๋นคนอ่านหนังสือนักนะ แต่โล บางทีเฮาก็แป๋งอกแป๋งใจ๋กั๋น โอ้ หันมาดีใจ๋เนาะ บางคนนี่เหงยหน้าขึ้นเหีย บ่สนใจ๋เฮา อะหยังไปล้ำไปเหลือด้ะ โอ้ ยศถาบรรดาศักดิ์ อคติเนาะ ใจ๋บาปเนาะ คนอย่างนี้เนาะ เออ เอา เออ เออ มัน ฮะ โอ้ อันบอก เออ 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 มา อันนั้นกะ เป๋นธรรมดาละ เออ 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 ยินดีนะ ป้อหนานเน่อ ครับ หวัดดี โชค ว่าโชคดีเน่อ เออ ป้อหนานจูบ้านเจียงยืนเน่อ โอ้ เครื่องสืบจะต๋าราศีหยังแป๋งได้หมดนะ เออ เป๋นเปื้อนเก่าเปื้อนแก่กั๋น แต่อายุเปิ้นหนุ่มน้อย เปิ้นสัมมาคารวะ เออ ตุ๊ลุงได้นำมาเสนอนี่ก็มีคนตอบสนองว่ามันดี คนเฒ่าคนแก่เปิ้นก็ชอบ โดยมันเป๋นกำเมืองนะ กำเมืองนี่มันฟังแล้วมันแน่นอกแน่นใจ๋ เพราะมันอย่างเฮากิ๋นข้าวนะ ข้าวเจ้านี่มันเบาๆ นะ ต้มข้าวต้มกาข้าวเจ้า ข้าวนึ่งกาข้าวเจ้านี่กา จกเจิกอย่างนี้กา มันเบาต้องย่องต้องย่อง แล้วตุ๊ลุงมันเป๋นคนเมินนี่เต๊อะ คน แล้วว่าหยังก็เป๋นกำเมืองตี้มันถูกต้อง บ่าเดี่ยวนี้คนเมืองเอาออกอากาศ มันบ่ชัดเจน หันมันก็ว่าบ่เห็น บ่หันก็ว่าบ่เห็น ของใผก็ว่าของใผ อะหยังหมู่เนี้ย เฮาว่าบ่าเนี่ย เปิ้นว่าไม่ธรรมเนี่ย เฮาว่าบ่เยียะเนี่ย กำหมู่เนี้ยมันแน่นอกแน่นใจ๋ คนเฒ่าฟังแล้วมันแน่นใจ๋ เฮาว่าบ่ทะเยียะอะ แล้วคนสมัยบ่าเดี่ยวนี้ ไม่ต้องทำละเนี่ย อันนี้ดีใจ๋เน่อ ป้อหนานจู จึงยืน บ่าเดี่ยวนี้ 6 โมงแล้ว มัน 6 โมงเกิ่งแล้วนะ มันควรจะลุกจากตี้นอนแล้วนะ ใผยังบ่ลุกก็ลุกเถอะเน่อ โอ้ ยินดีเน่อ โทรมาถามละ ฮัลโหล เออ เจ้า เออ ได้กาแข็งกระด้าง อุ่น อุ่นแข็งกระด้าง กิ๋นเย็นบ่ลำเนาะ กิ๋นอุ่นๆ ฮ้อนๆ แข็งกระด้างอะ ฮะ เออ กิ๋นแข็งด้าง กิ๋นเผ็ดบ่ได้เน่อ เออ เผ็ดกา เก็มกา เปิ้น เจ้า เจ้า กิ๋นบ่ค่อยได้ อันนี้ก็มักรู้เผ็ดเก็มนะตุ๊ลุง เออ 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 มักเก็มเผ็ด เออ เออ เจ้า เฮ้ย ไม่หลวงไปแก๋งกลุ่มนะตุ๊ลุง ฮะ แก๋งหยังวะ แก๋งกลุ่ม แก๋งผักกุ่ม เจ้า โอ้ ลำก่ะ ผักกุ่ม เอาละตุ๊ลุงเนาะ ตุ๊ส้ม ส้มจ้ะ เจ้า กู้ส้มดองลำก่ะ ส้มดองน่ะจ้ะ ยำก็ลำลง เจ้า ตุ๊ลุงแบบได้กิ๋นก่ะ ตุ๊ลุง อ๋อ เจ้า ตุ๊ลุงต้องจานพิเศษก่ะ ต้องเปิ้นหื้อกิ๋นก่ะ ฮะ ตุ๊ลุงก็ไปได้หื้อได้ฉันว่าตุ๊อันน่ะ อะหยัง แก๋งผักกุ่มฉันไปได้ยะ เออ บ่ใค่ได้ ต้องจานพิเศษก่ะเนาะ เออ จานพิเศษ เออ อันกิ๋นบ่ใค่ได้ มันของ มัน เปิ้นว่าของเสียมันนัก มันแดง เออ มันส้มอะตุ๊ลุงอะ เออ มันส้ม ตั๋ว แต่ของดองอะตุ๊ลุง โอ้ จั้นมักอะ มันบ่ใค่กิ๋นมัน เจ้า กิ๋นบ่ได้ เจ้า เป๋นของดอง ลาบนี่ก็คั่วหื้อก่อน ถ้าบ่คั่วก็กิ๋นบ่ได้หั้นเมาะ แต่ว่าต้องไปใส่บาตรตุ๊ลุงนักก่อ โอ้ ตุ๊ลุงบ่อยู่ลอ ลุงไปไหน ต้าจ๋งปี๋ปู๊น โอ้ โอ้ คนนักต้าจ๋งปี๋ บ่มีตี้ซ้อนตี๋นน่ะ ฟังตุ๊ลุงอู้ม่วนดีเน่อ นั่นแหละ เจ้า ยินดีเน่อ เจ้า เออ วันนี้เสียงบ่ปอม่วนเต้าใด มัน เสียงเป๋นหยัง หำแดดหำฝนเฮ้ย เออ เออ เจ้า เจ้า เออ ยินดีเน่อ ยินดีเน่อ แม่สาหลวง อุ่นแข็งกระด้าง บัดเดี่ยวนี้จะถามมาเน่อ ตุ๊ลุงว่าตะกี้เนี่ย คนตี้บ่ใจ้มิตรแต๊เนี่ย สี่คน มีหยังพ่อง ใผจ๋ำได้ลองตอบตุ๊ลุงมาลอง ใผตอบได้ลองตอบตุ๊ลุงมาลอง ดอนตันนี่ ฮัลโหล กราบนมัสการครับ โอ้ วิเวกปู๊น ครับ เออ จ๋ำได้เหรอ ครับผม อ้อ ลองตอบมาลอง อันนึ่งนะครับ เออ เปื้อนตี้หันเปื้อนแล้วบ่ยิ้มหื้อนะครับ เออ เกยหันก่อ เกยมีก่อ มีครับ เจ็บใจ๋เหง้าแต๊ ครับ เกยคบกั๋นมาแต่เมื่อใดเมื่อเบาแล้วเนาะ ครับผม มันยิ้มหื้อแป๋งหน้าซื่อไปเหีย ครับ ไอ้บ่กอกจด สอง บ่ยินดีตี้หันเปื้อนครับ เออ บ่ยินดีตี้หันเปื้อน เนาะ เฮายินดีกับมัน มันเล่นบ่ยินดีกับเฮาสักอย่าง มันมียศเฮาเว้ยเนาะ ครับ มันว่ามันรวยแล้วก็ปล่อยมันไปเต๊อะ โบราณเปิ้นว่าหรอก มาปล่อยมันแหอยู่หั้นเต๊อะ นกจักต๋ายถูกบ่วงสักวันนี่อะ บ่วงอยู่ในไม้ ต๋านกยังหัน จักต๋ายสักวันเปื้อนนกบ่แห่หรอก เออ สาม บ่มองต๋าเปื้อนครับ เออ แต่บ่ผ่อเฮา ทำเป๋นบ่หันเนี่ยเนาะ ครับ สี่ แสร้งทำสิ่งที่ตรงกันข้ามครับ โอ้ ถูกต้อง ถูกต้อง ถูก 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 วิเวกเนาะ ครับผม ยินดีเน่อ ครับ ฟังตึงวันกา ฟังตึงวันครับตุ๊ลุงครับ โอ้ ยินดี ยินดีเน่อ ครับ เออ แต่ว่าบ่ได้ถามปัญหาก้อมปัญหาย่อยสักกำ เพราะเป๋นวันสำคัญ เอาถวายเป๋นพุทธปู๋จาเหีย โอ้ ตุ๊ลุงอย่ามาดีใจ๋ อายุจะยืนแถมกี่ปี๋บ่ฮู้เน่อ วันนั้น วันก่อนได้ถามว่า จื้ออยู่ในครัว ตั๋วอยู่ในดิน เปิ้นตอบมาว่าแมงจอน อันนี้ถูกกู้ข้อ แล้วบัดนี้จะถามแถมว่า มาถามแถมว่า พี่น้องสองคน กอดกันกลมกระโจนลงน้ำ อะหยังอ้อ สองคนพี่น้องกอดกั๋นกลมกระโจนลงน้ำ สองคนพี่น้องกอดกั๋น กอดกั๋นกลมเลย กระโจนกระจมลงน้ำ อะหยังอ้อ ฮัลโหล ไหว้สาเจ้าตุ๊เจ้า ว่าน้องอะนะ ปล่อยให้คนอื่นเก่งพ่อง สองคนพี่น้องกอดกั๋นกลม ล่นลงน้ำ อะหยังอ้อ โดดก่อนตอบนี่น้องขอประชาสัมพันธ์หน้อยนึ่ง ตางวัดฝายหินเปิ้นบอกว่า อาจารย์วิศวัตนะคะ เปิ้นฝากบอกมาว่า ใผตี้อยากได้แผ่นของซีดีของตุ๊ลุงค่ะ เปิ้นอัดเอาไว้ อัดเอาไว้ ว่าไงก่อ ฮะ ว่าไงก่อ ใผตี้อยากได้ซีดีของตุ๊ลุงอะค่ะ เปิ้นตางท่านวิศวัตนั้นเปิ้นอัดซีดีเอาไว้ อันกา เอาไปฟังเปิ้นนะคะ แผ่นนึ่งมีอยู่ 20 ต๋อน คือเปิ้นอัดไว้ทุกวัน ตี้ไหนหั้น ตี้วัดฝายหินนะเจ้า อันกา หมายเลขโทรศัพท์จดไว้นะเจ้า 053 226 058 3226 058 แล้วก็อีกหมายเลขนึ่งคือ 053 810 232 ก็เดี๋ยวก่อนเน่อ 053 เจ้า 053 อะหยังก่อ 226 226 058 058 แต่หมายเลขนึ่ง 053 810 053 810 810 232 232 เปิ้นอัดเอาไว้เจ้า เปิ้นอัดเอาไว้ เปิ้นอัดเอาไว้ทุกวัน เจ้า แล้วทำซีดีไว้เนาะ เปิ้นอัด ใค่ได้ไปหื้อ ได้ขอเปิ้นเลย โทรไปได้เจ้า เปิ้น ใค่ได้หื้อโทรไปหาเปิ้น แล้วเปิ้นจะไปส่งหื้อ เจ้า ยินดีเน่อ เจ้า อันนี้ต้องตอบปัญหาเลยเนาะ ตอบว่าใหญ่ ปาท่องโก๋เจ้า มัดติดกั๋นนะ ถ้ามัดติดกั๋นก็ต้องเป๋นข้าวต้ม ข้าวต้มกะทิเนาะ เจ้า ยินดีเน่อ เจ้า ปี้น้องวงศาคณาญาติตังหลาย ขอประชาสัมพันธ์แถมสักกำเน่อ ตี้ป้าแดดวังคำโทรมาตะวานะ ใค่ได้เทปของตุ๊ลุง บ่าเดี่ยวนี้ตี้วัดฝายหิน เปิ้นอัดของตุ๊ลุงไว้แล้ว ใผใค่ได้หื้อโทรไปหาตี้วัดฝายหินปู้นเน่อ เบอร์โทรศัพท์ 053 226 058 053 226 058 แล้วก็ 053 810 232 ตี้วัดโสภณารามนี้บ่ได้อัดไว้ เปิ้นอัดไว้ตี้วัดฝายหิน ขอหื้อโทรไปขอตี้วัดฝายหินปู้นเน่อ ใผใค่ได้เทปของตุ๊ลุงตี้ออกอากาศเมื่อเจ๊า เปิ้นอัดไว้ตี้วัดฝายหินเน่อ 053 226 058 แล้วก็ 053 810 232 บอกไปตี้วัดฝายหินปู้นเน่อ แล้วเปิ้นจะส่งไปหื้อ โอ้ ยินดีตวยกับตังวัดฝายหินเน่อ จะได้บุญได้กุศลนักพ่อง ตี้วัดโสภณารามนี้บันทึกไว้ในคอม แต่ว่าบ่ได้อัดออกเตื้อ เพราะก๋านเปิ้นนักก้า ตังดีเจ ตังคนคุมเครื่อง ขอหื้อฮับทราบด้วยต๋ามนี้เน่อ ถ้าใผ ถ้าใผใค่ได้เทป ใค่ได้ซีดี เน่อ หื้อไปตี้วัดฝายหินเน่อ สองคนปี้น้อง สองคนปี้น้อง กอดกั๋นก๋มกระโจนลงน้ำ กันบ่าปาท่องโก๋ก็ข้าวต้ม ข้าวต้มกะทิ เอาถามแถมเน่อ จังหวัดอะหยัง เอา ขออนุญาตฮับโทรศัพท์ ฮัลโหล ครับ ผมนมัสการครับตุ๊ลุงครับ ครับ สิทธิ์ชัยดอกครับผม ฮะ ชัยสวนดอกครับ อ๋อ ตี้วัดสวนดอก ครับ ชัดเจนดีครับ เมื่อวานก็โทรมา ครับผม โยมโทรมา ครับผม ตี้วัดสวนดอก ครับผม มีอะไร ก็เมื่อคืนนี้ก็ญาติโยมมาก็เยอะครับ โยมที่สนใจ แต่มันเป๋นกระท่อนกระแท่นนะเฮ้ย อ๋อ ครับผม มาฟังบ่ชัดเลยอะ ครับ สายขึ้น ขึ้น เป๋นป๊อกๆ แป๊กๆ ไปเหีย ชัดเจนดีครับผม ครับ บ่ชัดดีเว้ย ครับผม กำเดียวโทรหลังไมค์บ่ ครับ ครับ เนาะ หลังตี้ตุ๊ลุงอู้แล้วเนาะ ยินดีเน่อ มันเป๋นป๊อกๆ แป๊กๆ ไปเหีย ฟังบ่ชัด ยินดี ตี้สวนดอกโทรมา เดี๋ยวถ้าตุ๊ลุงเสร็จแล้วก็ขอเชิญมาโทรตางหลังไมค์ จะถามว่าจังหวัดอะไรที่คนไปไม่ถึง จังหวัดอะไรที่คนไปไม่เคยถึงเลย จังหวัดหยังอ้อ คนไปบ่ถึงสักเตื้อ ฮัลโหล นมัสการเจ้า บ้านเด่น อันนี้จังหวัดเลยอะเจ้า จังหวัด จังหวัดเลยเจ้า จังหวัดเลยเนาะ เจ้า คนไปลวดไปลวดนี่ ถูกต้องแล้วเนอะ ไปเหีย บ่ถึงสักกำเลยไปเหีย เลยไปเหียเนาะ เจ้า ยินดีเนอะ เจ้า นมัสการเจ้า โอ้ ตี้ตุ๊ลุงออกมาถามนี่นะ มันเป๋นก๋านพบปะกั๋นระหว่างคนฟังกับคนออกอากาศบ่ดาย แล้วก็ม่วนตวย เอา โทรมาแล้วก็หลุดไปเหียแล้ว โทรแถมกำ 053 121058 โทรมาแถมกำ อะไรเอ่ย ใครๆ ก็ ทุกคนก็ต้องลืม อะหยังอ้อ อะหยังอ้อ กู้คนกู้คนก็ลืมกู้คนนะ บ่ว่าตุ๊เจ้าพระนาย ป้อจายแม่ญิง คนเฒ่าคนแก่ คนหนุ่มคนก๋ำ ข้าราชก๋านบ้านเมือง ป้อก๊าพาณิชย์ คนเยียะไฮ่เยียะสวน ลืมกู้คนนะ อะไรเอ่ย ทุกคนต้องลืม อะหยังอ้อ อะไรเอ่ย ทุกคนก็ต้องลืม อะไรเอ่ย ทุกคนก็ต้องลืม ฮัลโหล ลุง ฮะ ฮัลโหล กราบนมัสการเจ้า เอาเสียงม่วนเฮ้ย ตี้ไหนฮะ เสาหินหนองหอยเจ้า โอ้ แต๊เนาะ โอ้ เจ้า เสียงใหม่ๆ ตอบตุ๊ลุงกา เจ้า ตอบว่าหยังอ้อ ลืมตาเจ้า โอ้ เก่งเฮาเฮ้ย ตุ๊ลุงเจ้า ตี้ตุ๊ลุงบอกว่าลักษณะของเพื่อนตี้บ่แท้น่ะเจ้า มันบอกก็เจอมาตลอดอะ เขาหันเขาก็บ่ดีใจ๋เขา เนาะ ยิ้มหื้อก็บ่ยิ้ม โอ้ ตุ๊ลุงได้อู้ บรรยายวันนี้ โห ตรงใจ๋เลยอะ เพราะอย่างมาเหมือน แค่เหมือนว่า บอกว่า เนี่ยตุ๊ลุงว่านะ เจ้าเนาะ คนได้ฟังจึงมีความฮู้ตั๋วตุ๊ลุงนะ เจ้า บ่หันเขาเปิ้นบ่จะดีใจ๋ยินดี โห เอากับเฉย โอ้ น้ำต๋าตกเลยอะเจ้า โอ้ เตื้อเฮายิ้มก็ใส่ เจ้า โอ้ เสียดายยิ้มเฮาแต๊ เจ้า ผ่อหน้าก็บ่ผ่อเฮาตวย บอกก็นึกว่า จาตินี้มีก็บอกคนเดียว คนเขาทำอย่างอี้ ตุ๊ลุงก็เจอกั๋นเจ้า เจอก่ะ เจอก่ะ โอ้ เจอนัก บอกก็น้อยเนื้อต่ำใจ๋ว่า เอ๊ะ จะใครถึงเป๋นอย่างอี้ อ๋อ ทุกคนก็เจอเหมือนกั๋นก่ะเจ้า โอ้ เจอ ถ้าได้เป๋นพระครูแล้ว ปะท้อ เหมือนจะขึ้นฟ้านี่ เจ้า เฮาใค่หัวเข้าใส่ เจ้า แป๋งหน้าซื่อไปเหรอ เจ้า มันฮู้นะ มันจะมันฮู้ เจ้า มันทำตั๋วมันคล้ายๆ กับรังเกียจเฮาเอี้ย เจ้า ถูกต้องเจ้า เออ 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 อันตี้อี้ก่อนนะตุ๊ลุงเนาะ เจ้า เจ้า กราบนมัสการเจ้า ยินดีเนอะ เจ้า เสาหินหนองหอย เออ เปิ้นอู้หื้อฟังถูกต้องแล้ว มา ใผจะอู้กับตุ๊ลุงก็อู้มาเลย ดีใจ๋ ดีใจ๋ ฮัลโหล เออ ต้องเปิ้นอู้ในตัวนั้นในโลกเจ้า ฮะ ในโลกนี้ทุกสิ่งเลยเจ้า เจ้า เออ บ่ใค่ได้ชัด มองบ่หันเจ้าตุ๊ลุง ฮะ เปิ้นมองบ่หันเจ้า มองบ่หัน ต๋าเปิ้นดีเจ้า ฮะ เปิ้นมองบ่หันเฮา ต๋าเปิ้น เปิ้นมองบ่หันเฮา ต๋าเปิ้นต๋าบอดเจ้า ใผก็เจ้า บ่ต้องไปน้อยเนื้อต่ำใจ๋เจ้า น่ากะเปิ้นว่า มีในโลกนี้มันธรรมชาติของมนุษย์เจ้า เออ สัญชาตญาณมันได้ดีแล้วเนาะ ยังใหญ่โตบางคนนะเจ้า เออ บ้านอื่นนะเจ้า เปิ้น เปิ้นพกสองพกแปด เปิ้นตั้ง เปิ้นใหญ่ขึ้น เออ เปิ้นมองบ่หันเฮาเนาะ ยินดีเนอะ ไม่ได้เจ้า เออ ดี ได้ดีใจ๋ตวย ตี้หันดีกับตุ๊ลุง เปิ้นเถิงว่าอย่างอั้นแต๊ลูก เตื้อเฮาจะทำใจ๋เฮาบ่ได้ บ่ถ้าทำใจ๋ เอาหื้อมันแล้วไปเหีย โอโล นมัสการครับ เออ อันผมใค่ถามสักหน่อยครับ เออ ลองถามมา อันกับตกนะครับ เอ อันโทรศัพท์วัดนี่มันจะใดฮู้น่ะ เป๋นก้อมเป๋นแก้มไปเหีย ว่าจะใดก่อ ว่ากับพิธีตี้อย่างผมอย่างคนธรรมดาอยากลักทำกระสอบแบบมันจะเป๋นบาปหรือเป๋นคุณครับ คนเฮาธรรมดา เออ คนเฮาเป๋นคนธรรมดานะ ได้ไปทำกับสงฆ์ครับ ทำกับหยัง กับสงฆ์ ครับ กับพระสงฆ์อะ เออ ศพครับ เผาศพอะ เออ มันจะเป๋นบาปหรือเป๋นคุณครับ เฮาเป๋นคนธรรมดา ครับ แล้วไปเผาศพตุ๊เจ้า เออ เผาศพคนทั่วไปครับ เออ จะเป๋นบาปก็เป๋นบุญ ครับ เออ ก็เป๋นบุญครับ เออ เปิ้นว่าส่งสักการนี่นะ ครับผม จ๋ำไว้เน่อ สักการะ สักการนี่ก็คือสักการะ เฮาเป๋นคนธรรมดาแล้วไปเผาศพเผาซากนี่จะเป๋นบาปก็เป๋นบุญ ครับ เออ ตุ๊ลุงจะอู้ฟังเน่อ ครับผม บาปนี่คือคนตี้ล่วงศีลห้า ครับ ฆ่าสัตว์ ลักของเปิ้น เล่นจู๊เมียเปิ้น ผัวเปิ้น จุเปิ้น กิ๋นเหล้าเมายาทะละทะลาย อันนี้คือตั๋วบาป ครับ ก๋านตี้เฮาไปเผาศพนี่มันบ่อยู่ในห้าข้อนี้ เออ โลภ โกรธ หลง อิจฉา ต๋าร้อน อันนี้คือตั๋วบาป เพราะฉะนั้นก๋านไปเผาศพนี่มันบ่อยู่ในจ๋ำพวกนี้ ครับ ก็อนุโลมว่าบ่ใจ้บาป ครับ เฮาไปส่งสักการ สักการะเปิ้น ครับ จ้วยกั๋นเผาผีจี่กระดูก เป๋นโบร่ำโบราณมา บ่ถ้ากั๋วเน่อ ครับผม บ่ใจ้บาป บ่ใจ้บาป ขอบคุณครับลุงครับ ครับ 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 ตี้ไหนอะ เข้าจากป่าแดดครับ ฮะ ป่าแดดครับ ป่าแดดนี่หว่า วัดเกาะก๋างครับ อ๋อ ยินดีเน่อ ครับผม เออ ยินดี ถูกต้องแล้ว เออ อย่างเงี้ย ถูกแล้วเน่อ ถ้าคนใดสงสัยหยังมาถามตุ๊ลุงเต๊อะ ตุ๊ลุงจะได้ตอบไปหื้อ เออ ฮัลโหล ฮัลโหล สวัสดีครับตุ๊ลุง โอ้ สวัสดีเน่อ โอ้ จากวัดฝายหินนะครับ อ๋อ ฝายหินปู๊น อยากจะถาม ถามตุ๊ลุง จะถามศรัทธาตังแม่ริมครับเนาะ เออ ถามว่าอย่างไร แหมคนอยู่ภาคเหนือ เออ แหมคนอยู่ตางใต้ เออ มาปะกั๋นเปิงขนาด อยู่ตางใต้คนเหนือคน ครับ มาปะกั๋นเปิงขนาด ปะกั๋นตี้ไหน มาปะกั๋นสองคนครับ เออ มาปะกั๋น ครับ แล้วยี่ใด มันเปิงกั๋นขนาดฮะ หมอนึ่งอยู่เหนือ หมอนึ่งอยู่ใต้ แล้วมาปะกั๋น ครับผม แล้วมันเปิงกั๋น ครับ เออ แล้วถามว่าไง ถามว่ามันคืออะหยังอ้อ เออ คืออะหยังอ้อ ครับ อยู่เหนือคน อยู่ใต้คน มาปะกั๋น คืออะหยังอ้อ ครับ เออ ถามหื้อคนอื่นตอบเนาะ ครับผม เออ เออ ครับ สวัสดีครับ ฝายหินเนาะ ครับ ยินดีเนาะ ครับผม ครับ ใผตอบได้ตอบมาเน่อ ใผตอบได้ตอบมาเน่อ อยู่ตังใต้คน อยู่ตังเหนือคน มาปะกั๋น คืออะหยัง กึ๊ดใจ๋เอาคนเดียว ใผคนเดียวมาเน่อ ถ้าตอบได้ ตุ๊ลุงก็จะบอกหื้อเปิ้น ถ้าตอบบ่ได้ก็แล้วไป คือคนเฮานี่ อย่างตี้ว่าเนี่ย ลักษณะก๋านเป๋นบาปนี่ มันบ่ใจ้ลักษณะตี้ไปเผาศพ เป๋นบุญตวยแถมซ้ำเน่อ เผาผีจี่กระดูกนี่มีอานิสงส์ล้างคราบปู้น แล้วตุ๊ลุงบ่จ๋ำว่าอานิสงส์กี่กัปบ่ฮู้ เปื้อเฮาจ้วยกั๋น คนตี้ต๋ายไปแล้วเป๋นเผาเป๋นขอนผี ถ้าว่าอยู่บ่ดายบ่ดาย คนเป๋นนี่ไปเผากั๋นนี่ อันนี้บาปแน่นอน อันคนมันต๋ายไปแล้ว จิตวิญญาณหลุดออกจากร่างไปแล้ว เหลือแต่สรีระร่าง เผาก็ได้ บ่เป๋นบาปเป๋นกรรมหยัง เออ คนเฮาทุกคนมักลืม คือลืมต๋า ถูกต้องแล้ว เกิดเมืองไทย แต่จื้อไปโผล่ตี้อยู่อินเดียปู้น คืออะหยัง ขออนุญาตสับกำเน่อ ฮัลโหล กราบนมัสการเจ้า เออ มาอีกแล้ว เออ ตอบที่ว่า เหนือใต้มาบรรจบกั๋นนะเจ้า เออ คืออะไร มันคือทิศก่อเจ้า ฮะ ทิศเหนือทิศใต้ใจ้ก่อเจ้า สองคนมาปะใส่กั๋น เออ คืออะหยัง ทิศเหนือทิศใต้ เจ้า ใจ้ทิศอะ ใจ้ทิศ ทิศ ถูกบ่ถูกบ่ฮู้เน่อเจ้า เออ เอ๊ะ แล้วก็ตะกี้หยังก่อ จื้ออยู่ตี้ไหนก่อเจ้า จื้อเกิดตี้เมืองไทย จื้อไปอยู่อินเดียปู้น อะหยังอะ เกิดตี้เมืองไทย จื้อไปอยู่อินเดีย เออ เอ๊ะ บ่ได้กึ๊ดเตื้อเจ้า เดี๋ยวหื้อคนอื่นตอบเน่อเจ้า เออ เออ กราบนมัสการเจ้า เออ ยินดีเน่อ อ้าว ฝายหินก็ว่าจะใด เปิ้นตอบว่าทิศเหนือทิศใต้ ฮัลโหล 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 เจ้า เออ เหนือเสือใต้ลำไยกสอเจ้า ฮะ เหนือเสือใต้ลำไยกสอเจ้า ลำไยกสตอเจ้า เออ หมอนึ่งอยู่เหนือ หมอนึ่งอยู่ใต้ แล้วมาปะกั๋นคืออะไร อันนี้ก็น่าคิดเน่อ เสาหินเปิ้นตอบว่าทิศ อันตอบมาบ่าเดี่ยวนี้ว่าลำไยกับสตอ ฮัลโหล ฮัลโหลครับ อันใดถูกอะ ถูกสักคนครับผม ถูกสักคน เออ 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 มันเป๋นจื้อของกิ๋นคนเฒ่านะฮะ เออ ตางเหนือคือเมี่ยงครับ ฮะ ตางใต้คือเกือครับ เกือกับเมี่ยงครับผม ตางเหนือคือเมี่ยง ครับ บ่ใจ้ว่าอันผัดจิ๊นส้มใส่สตอ บ่ใจ้กา ใช่ครับ อันนี้ก็ถูกเหมือนกั๋นนะเนาะ ครับ จิ๊นส้มตางเหนือ สตอตางใต้อะ ครับ เออ อันนี้เป๋นเมี่ยงกับเกือครับ โอ้ ปัญหาตื้นตึกอะ ครับ บ่ได้ ยินดีเน่อ ครับ สวัสดีครับ วันหน้าเมียมาถามแถมเน่อ เออ เอา ฮัลโหล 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 เออ อัน ลุงครับ ครับ ผมใค่ถามเนาะ เออ ไอ้อัน ปัญหาเนาะ เออ ถามปัญหา อัน มีควายสองตั๋ว ควายสองตั๋ว บินหน้าไปตะวันออกตั๋ว บินหน้าไปตะวันออกตั๋ว มันตกตั๋ว มันตกตั๋ว เยียะใดมันจนกั๋นครับ อ๋อ มันไว้ ฮะ เยียะใดมันจนกั๋นโดยบ่หื้อมันไว้ครับ บ่หื้อมันไว้ ควายสองตั๋ว บินหน้าไปตะวันออกตั๋ว ไปตะวันตกตั๋ว นี่จะได้หื้อมันจนกั๋น บ่หื้อมันไว้กา ครับ เออ เออ ปัญหาตี้ไหนนี่ หนองตะคำครับ ฮะ อยู่สันทรายนะครับ หนองตะคำครับ อ๋อ หนองตะคำสันทรายนี่กา ครับ โอ้ เลิกเดิ็กเต็มทีเน่อ เออ ได้ยินแล้วครับ ฮะ ได้ยินแล้วครับ ใผตอบได้ อ้อ ม่วนเฮ้ย ม่วนแต๊ๆ ละ โอ้ ม่วนแต๊ๆ ละ ฮัลโหล ใช่ค่ะ เจ้า ตุ๊ลุงเจ้า ว่าของถ้ำสีชมพูยากแล้วนะ ฮะ มันไม่รู้นี่ซ้ำยากแค่ไหน เออ ของฝายหินยากแล้วนะ ควายสองตั๋ว ยากเจ้า เบนหน้าไปตะวันตก ตั๋วตะวันออก ตั๋วนี่ได้หื้อมันตรง นี่ตังว่าฝายหินได้มันสองธรรมาส เออ ฟัง บ่หื้อมันง้อย เนี่ยอย่าได้หื้อมันจนกั๋น ตอบได้ก่อ บ่ได้เจ้า บ่ได้ บ่ได้เจ้า คือโทรมาบอกไปแล้วว่าของถ้ำสีชมพูนี่ยากอยู่แล้ว ว่าเจ้าของคนทีหลังนี่ต้องยากเหลือ ยากแหละ มาลิมยอมการนี่ มาลิมยอมการเนาะ ปาเมืองจ้วยที เออ เมืองจ้วยตอบได้ เออ ใผตอบได้ตอบมาเนาะ เจ้า ยินดีเน่อ เจ้า ยินดีเน่อ อ้าว ใผตอบได้ตอบมาลอ ควายสองตั๋ว เบนหน้าไปออกตั๋ว เบนหน้าไปตกตั๋ว เนี่ยจะได้หื้อมันจนกั๋น บ่หื้อมันง้อยนะ เนี่ยจะได้มันจนกั๋น อ้าว ใผได้ตอบมาเน่อ โอ้ ฮัลโหล ฮัลโหล เออ ควายมันบ่ได้เอาเขา ควายมันหางชนกั๋นก็ได้ บ่ใจ้เจ้า หางมันหามันก็ชนกั๋นแล้วลูก เอา บ่ได้ยินกำเตื้อเนาะ หางจนกั๋น มันบ่ได้ว่าเอาแขนมาจับกั๋น มันก็ชนกั๋นแล้ว เปิ้นเอาหัวมันจนกั๋นน่ะ เอาก้น เอาเขามาจนกั๋นลูกเจ้า เอาก้นจนกั๋นเนาะ เอาก้นจนกั๋นกับเจ้า เจ้า เอ๊ะ โทรศัพท์นี่เป๋นไดฮู้ นอนแน่นทนแทนเฮ้ย เออ ก็เดี๋ยวน้องตอกคำตอบมาเน่อ คือเอาก้นจนกั๋นวะ ถูกบ่ถูกบ่ฮู้ ฮัลโหล เออ ตุ๊ลุงหนา ครับ อันนี้โทรมาจากหางดงเน่อ ขุนโค้ง โอ้ ขุนโค้งปุ้น เออ เออ ตี้เติงเหนือกับเติงใต้มาปะกั๋นนะ กิ๋นน้ำนี่กับเหนือมาจากหยังหา ฮะ ตุ๊ลุง อู้จ๊าๆ นั่นเหรอ เออ ตี้ลูกตังเหนือมากับลูกตังใต้มาปะกั๋นนี่ เมี่ยงกับเขือก่ะหา เออ ถูกแล้วเหรอ ฮะ ถูกละ เมี่ยงกับเขือ ครับ เออ นี่ตุ๊ลุงออกตางวันเนาะ เมื่อเจ๊าเนาะ อ๋อ เมื่อเจ๊านะ เออ ออกเวลาเนี่ยเนาะ ออกเวลาเนี่ย 6 โมงเถิง 7 โมงนะ เออ อันมาจะเอาเปิดเสียงต๋ามสายหื้อจาวบ้านฟังบ่ดาย โอ้ มันชัดก่อ ชัดเจนครับ เออ ใค่ดังซ่าๆ ซี้ๆ หน่อยนะ เออ ดีเน่อ เอาออกเต๊อะเน่อ ครับผม มันบ่เป๋นพิษเป๋นภัยกับใผนะ เออ เออ เอาออกเต๊อะ วันนี้ตุ๊ลุงนี่สมบูรณ์ดีเนาะ เออ เออ อยู่ ยังก๋านมีงานน่าจะนิมนต์มาเตสน์ตังขุนโค้งได้อยู่เนาะ โอ้ บ่ไปแล้วเว้ย ฮะ บ่ใค่ไหวละ อายุนักละ บ่ไปละ รถมาฮับอ่ะ เออ ฮับก็ช่างเต๊อะ มันบ่ไปละ มันนอนเดิกบ่ได้ เออ บ่าเดี่ยวนี้นะ ครับ พยาธิมันบ่หายเตื้อ มันนอนเดิกบ่ได้ เออ เออ บ่ทันนิมนต์ละ เอาเทปไปฟังเอาเน่อ ครับผม เออ ยินดีเน่อ ครับผม ขุนโค้งเนาะ ขุนโค้งหลวง ขุนโค้งหางดงเนาะ ครับผม เออ ยินดีอะ 7 โมงละ บ่าเดี่ยวนี้ อันเรื่องควายนะมันยังบ่แล้วเตื้อเน่อ วันพูกไปต่อทำไม มัน 7 โมงแล้ว ตุ๊ลุงจะได้ไปโรงพยาบาลตวยเน่อ เออ เกิดเมืองไทย จื้อไปอยู่อินเดียปุ้น เอ้า ข้อสุดท้ายละ อะหยังอ้อ เกิดเมืองไทยจื้ออยู่อินเดียปุ้น เออ ถ้าจะตอบปัญหาก็ ฮัลโหล ฮัลโหล ครับ ไหว้สาครับ เออ ตอบปัญหาครับ ผักม่วงเนาะ ครับ เออ พี่แขกครับ ฮะ ตั๋วอยู่เมืองไทย จื้ออยู่อินเดียครับ เออ พี่แขกนะครับ ใผ ใช่ครับ ฮะ อะหยังอ้อ ตั๋วมันอยู่เมืองไทย จื้ออยู่อินเดียครับ อะหยังอ้อ กล้วยแขกใช่ครับ กล้วย ครับ กล้วยแขกอะครับ เออ ถูกแล้วเหรอ ครับ ยินดีนะครับ ครับ ครับ เอาละเน่อ บ่าเดี่ยวนี้ 7 โมงละ ตุ๊ลุงจะย้างละเน่อ ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ กู้คู่กู้คน เออ เอาใจ๋กั๋น เอาใจ๋กั๋น ฮัลโหล เออ นมัสก๋านครับ ครับ อันควายนี่เอาหัวจนกั๋นเน่อ ควายสองตั๋วนะครับ เออ เอาหัว เอาหัวจนกั๋นนะครับ เออ บ่ใจ้เอาก้นจนนะ เออ บ่ใจ้เนาะ ครับ บ่ใจ้ครับ ก็มันก็สองตั๋วมันเป๋นหน้าเข้าหากั๋นเนาะ ครับ ครับ ตั๋วนึ่งเป๋นหน้าวันออกวันตก ก็หัวแล้วก็จนกั๋นเนาะ ครับ เออ เออ เฉลยมาเนาะ ครับผม เออ เออ มันบ่ใจ้คนตี้คนตางเนาะ ครับ มันหัวมันเตาะกั๋นหั้นแหละเนาะ ครับ น้องเต้าคำเนาะ ครับผม เออ กี้แม่ออกไปว่าเอาก้นจนกั๋น ไปว่าควายจนกั๋น เอาก้นจนกั๋น ไปว่าสักเตื้อ มันก็หัวมันเตาะกั๋นหั้นละ มีหน้ามันตกตวง มันออกตวงอะ บ่หื้อมันเหลว บ่หื้อมันง้ายใส่กั๋น หัวมันเตาะกั๋นหั้นแล้ว เอ้า เก่งเน่อ ยินดีเน่อ ขอย้ำแถมหน้อยเน่อ ป้อออกก็ดี แม่ออกก็ดี ใผก็ดี ใค่ได้เทป ใค่ได้แผ่นซีดีนะ หื้อโทรไปตี้นี่เน่อ หื้อจดเอาไว้นี่เน่อ แล้วเปิ้นจะส่งหื้อตี้วัดฝายหิน 053 226 058 053 810 292 เอ้า เอาใจ๋กั๋น เอ้า อ๋อ ฮัลโหล ฮัลโหล ตุ๊ลุงครับ ครับ จะไปโฮงยาครับ ครับ ไปเมื่อไหร่ กำเดียวไปแล้ว กิ๋นข้าวงายแล้วไปแล้ว จะฟอกไตมั้ง เออ เออ เว้นวัน เว้นวันครับ เออ แต่ว่าบ่ได้ไป แต่ว่าบ่ได้ไป เป๋นวันมาฆะ ไปวันนี้เนาะ เออ ไปวันนี้ เออ หมอเปิ้นนัดวันนี้ เออ เออ น่าจะ ฮะ คิดว่ามันจะ ผมก็ฟังรายก๋านตุ๊ลุงน่ะ เออ ตี้ไหนอะ ผมอยู่วัดยางเปาเนี่ยกะ เออ ยางเปาตี้เก่าน่ะเนาะ ครับ แยกกั๋นตี้เก่าแล้วกะ เออ ตี้ตะวาน่ะ เออ พระเจ้ามาเปิดวิทยุฟังเลย เออ ไหว้พระตวยก่อ นะครับ ไหว้พระเจ้าตวยก่อ เมื่อเจ๊า ใช่ครับ เออ ดีอะ เดี๋ยวออกก๋ำลังตวย ไหว้พระเจ้าไปตวยอะ เออ นี่หยังก่อ ขับรถ เออ เดี๋ยวออกก๋ำลัง อ๋อ เออ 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 แล้วก็ไหว้พระเจ้าไปตวย เออ ไหว้พระเจ้าไปตวยอะ เออ ได้ตึงใจ๋ ได้ตึงก๋ายเนาะ ครับ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์